收兵回應，敵軍已潰，乘勝追擊。漢室權柄由吾掌控，生殺予奪盡在吾手。即使敵人千萬，都唔係我嘅對手。待奉命誅賊，誓為漢室江山。敵將休走。軍中生死何足怪，我豈為死？我有不懼我領星之人。越東越西係兩難全，願寫未明係世太平。我命休矣。西涼馬超參見主公。主公勿憂，點位來也？你未聽過我錦馬超嘅名咩？就等我為主公分析下你嘅十勝之處啦。